విడదీయరాని అనుబంధం నీకుందా? ఎన్ని శ్రమలు వచ్చినా, ఎన్ని అవమానాలు వచ్చినా, ఎన్ని నిందలు వచ్చినా, ఎన్ని కన్నీళ్లు కార్చబడినా, లోకమంతా నిన్ను విసర్జించిన, అయ్యా యేసు ప్రభువా, నా దీన స్థితిలో నువ్వు నాకు తోడై ఉన్నావు, నీవు నాకుంటే చాలని అనే హృదయం నీ జీవితంలో ఉందా? అనేటువంటి గొప్ప మనస్సు నీకుందా? అనేటువంటి గొప్ప దైవికమైనటువంటి తాత్వికతో నువ్వు అభివృద్ధి పరుచుకున్నావా? భక్తుడైతే అంటున్నాడు, అయ్యా నీతో నాకు విడదీయరాని అనుభవం ఉంది. భర్త విడదీయలేదు, భార్య విడదీయలేదు, పాపం విడదీయలేదు, సాతాను అసలే కళ్ళకు కనిపించుకోకుండా ప్రకృతి మండలంపై ప్రభావం ఉన్నటువంటి దురాత్మల సమూహమైనను, అయ్యా ఏ దుష్ట శక్తులైనను, ఏ చేతబడి మాంత్రిక క్షుద్రబుల శక్తులైనను, ఏ శ్రమలైనను నన్ను నీ నుంచి విడదీయలేవు ప్రభువా. నన్ను నీ నుంచి దూరము చేసేది ఈ భూమండలంలో ఏది లేదు నాయనా. చెప్పగలవా దేవుడితో? చెప్పగలవా దేవుడితో? ధైర్యంగా చెప్పగల దేవునితో నీకున్న అనుబంధం శ్రమ విడదీయకూడదు. దేవునితో నీకున్న అనుబంధం కృంగుబాటుతనం విడదీయకూడదు. దేవునితో నువ్వు చేయి సహవాసం, ఈ లోకాస్తుల లోక కోరికలతో దేవునితో నువ్వు వేసుకున్న సంబంధం దేవునికి నువ్వు దూరం కాకూడదు. అటువంటి మహాగణుడైనటువంటి దేవుని ఎదుట ఉన్నా దేవునితో నువ్వు కలిగి ఉన్న సంబంధం ఎన్నటన్నిటికీ పెరగాలి, కానీ విడిపోకూడదు. రోగాలు వస్తూ ఉంటాయి, పోతూ ఉంటాయి, కష్టాలు వస్తూ ఉంటాయి, పోతూ ఉంటాయి, మనుషులు పుడుతూ ఉంటారు, చనిపోతూ ఉంటారు. ఇదిగో దయ్యాలు పడినవారు వస్తూ ఉంటారు, పోతూ ఉంటారు. ఇదిగో పాపం చేసేవారు చస్తూ ఉంటారు, బ్రతుకుతూ ఉంటారు. నీ కళ్ళని అనేక మంది లోకంలో పడి ఈడబడుతూ ఉంటారు. అనేక మంది పరిశుద్ధ దేవుని ఎదుట నీతిమంతులుగా తీర్చబడతారు. కానీ ఓన్లీ ఫర్ యూ, నీవు ఏంటి? నీ జీవితం దేవునితో ఎలా పెనవేస్తుంది? కేవలం నీవు మాత్రమే. నీ జీవితం దేవునితో ఎలా ఉంది? విడదీయరాని అనుబంధం యేసు ప్రభుతో కలిగి ఉన్నావా నాయనా? అమ్మా, అక్క, సహోదరి, సహోదరుడా, నాయనా, తమ్ముడు, అన్న, తండ్రి, చెల్లెమ్మ, చెల్లెల, అక్క, తల్లి, నా ప్రియమైన ఆత్మీయ కుమార్తెలారా, నా ప్రియమైన ఆత్మీయ కుమారులారా, నీ జీవితం దేవునితో ఎలా ఉంది? విడదీయరాని అనుబంధం కలిగి ఉన్నావా? ఈరోజు నువ్వు అదే తీర్మానం లేకపోతే విడదీయరాని అనుబంధం యేసయ్య నీతో నాకుంది. సమస్యలు కాదు, శోధనలు కాదు, కామ క్రోధ మలమత్సరాలు కాదు, అప్పుల బాధలు కాదు, భర్త హింసలు కాదు, భార్య హింసలు కాదు, కులవృత్తి కాదు, మతవృత్తి కాదు, నీతో
తెలుసుకున్న దేవుని